설 명절 연휴 후 나타나는 기침, 단순 감기라고 보기 어려운 위식도 역류 질환의 신호일 수 있습니다. 설 연휴 기간 동안 평소보다 과식하고 기름지고 자극적인 음식을 많이 섭취하게 되면 위산 분비량이 증가하고 위 내부 압력이 높아져 위 내용물이 식도로 역류하는 위식도 역류 질환이 발생할 위험이 커집니다. 특히 연휴가 끝난 후 가슴 쓰림, 목으로 신물이 넘어오는 느낌, 목 이물감, 마른 기침, 쉰 목소리 등이 2주 이상 지속된다면 단순 감기가 아니니 주의해야 합니다. 위식도 역류 질환은 위내시경 검사와 식도 산도 검사, 식도 내압 검사로 정확히 진단할 수 있으며 장기간 방치하면 식도, 궤양 출혈 협착까지 발생할 수 있으므로 조기 치료와 생활습관 개선이 매우 중요합니다. 특히 식사 후 3시간 내 바로 눕지 말고 가볍게 산책하여 위 배출을 돕고 과식, 야식, 과도한 음주를 줄이며 꽉 끼는 옷은 피하는 것이 좋습니다. 또한 담배, 커피, 탄산음료는 위식도 괄약근 기능을 악화시키므로 섭취를 제한하세요. 명절 연휴 후 불편함이 지속된다면 소화불량으로 단순하게 넘기지 말고 전문의를 찾아 정확한 진단과 치료를 받는 것이 건강을 지키는 최선의 방법입니다. 본 영상이 도움이 되셨나요? 다음에도 유익한 영상으로 돌아오겠습니다. 시청해 주셔서 감사합니다.